조금 놓아요. 깍지 한번 끼고 가슴을 닫으세요. 제가 설명드릴게요. 이렇게 해서 이렇게. 들이마실게요. 후. 살짝 편하게 있으세요. 살짝만 할게요. 네, 됐습니다. 하늘 바라보고 호흡 한번 하시고요. 목 정리 한번 하시고 다시 시작합시다. 속으로 옆으로 한번 놓을까요? 그 상체가 조금만 상체 됐습니다. 깍지 한번 낍시다. 안녕히 계세요. 머리 한 번만 더 끄고 내립시다. 숨 한번 들이마시고 후. 자, 골반 한번 내려놓고요. 살짝만 할게요. 살짝. 이렇게만 할게요. 호흡 한번 합시다. 반대로 한번 눕시다.